เสียงกาโพดเจ้าๆ พี่น้องเฮา ผมก็อยากว่าอย่างหนึ่งอยู่ เพราะว่าการว่าไก่กาหน้าฮุ่งนี่ เคยเป็นตำนานอยู่เด้ ผมก็ลาวงการไก่ต่อมาดนแฮงพี่น้องเฮา ดนแฮงเด้ แต่ว่าลูกชายใหญ่แล้ว ลูกสาวก็ใหญ่แล้ว ได้ยินว่าอยากได้ไก่ อยากได้หยังอีก ก็ก่อตำนานขึ้นให้ใหม่ เพราะว่าผมก็บ่ได้ถิ่ม บ่ได้ถิ่มไก่ต่อเด้ เพราะว่าไก่ต่อมันเป็นหัวใจของผม ผมอยู่กับไก่ชนตั๊ว เอาไก่ชนไปต่อยกันแล้ว โอ้ มันบ่ไหวว่ะ ไปบ่รอดว่ะ ไปบ่รอด คือว่าเจ้าของเว้ากับเจ้าของ คิดแล้วคิดอีก ทบทวนแล้วทบทวนอีก วิเคราะห์แล้วไปบ่รอด ยากสิยิ่งกว่ายากที่จะเอาไก่ชนไปตีกันนะ ผู้อื่นเฮ็ดได้อยู่ แต่เจ้าของไปบ่รอด ตัดสินใจแล้ว ดีกว่านะครับเนาะ ไก่ชนเฮาก็ผ่านไปในชีวิตนั้น มาชอบไก่ป่าแทน บาดมันฝันหลายนะครับเนาะ ฝันหลายกับไก่ป่านี่ ฝันให้มันเป็นหลายๆ อย่าง ก็เพาะพันธุ์ให้หลายๆ อย่าง อย่างที่ผมโลดคนชอบไปนี่ล่ะ ที่โปรโมทไป ถ้าเป็นเจ้าของก็มื้องานก็มาก็แวะมาเบิ่งได้ ถ้าอิหยังก็เฟซเข้ามาก่อนก็ได้เด้อครับเด้อ เฟซก็โทรเข้ามาทางเฟซทางหยังก็ได้ เฟซก็คนชอบไปคือกัน ช่องทางธรรมชาตินี่ในเฟซนะ เฟซตั๊วเนาะ เฟซบ่ ติ๊กต็อกบุ๊ก แม่นๆ แม่นๆ